陳式56掩手軍拳，抽左手去到最後寸勁衝拳，跟住落嚟撇身捶，背折靠，青龍出水。陳式56掩手軍拳，兩手向兩邊打開，重心左，跟住落嚟右手握拳向外旋，重心喺右，鬆一鬆，用胯抽左手寸勁去到寸勁轉拳，掩手軍拳向左轉，然後向右轉，跟住落嚟左手揸槍拳頭爪，膊頭拳頭爪，手背向左，跟住右拳向右，拳眼向左，左拳叉腰，右踭往下成一個掤，重心喺右成一線4點，跟住落嚟向左轉，向右轉，爪拳頭翻拳，鬆一鬆，重心去左，插左手，鬆一鬆，重心去右，拳用拳眼打出去，青龍出水。